మనుషులందరి మధ్య ప్రేమ ఉంటుంది. ఆ ప్రేమలో స్వార్థం కూడా ఉంటుంది. స్వార్థం ఉన్న ప్రేమలో ఎన్నో రకాల సమస్యలు ఉంటాయి. కానీ ఎలాంటి స్వార్థం సమస్యలు లేని ప్రేమే అన్టెయింటెడ్ లవ్, అంటే ఎలాంటి కల్మషం లేని ప్రేమ. ప్రేమ దైవంతో సమానం అంటారు, కానీ నిజానికి ప్రేమలో దైవత్వం ఉండదు. ఈ రోజుల్లో ఉన్న ప్రేమలో ఎన్నో జ్ఞాపకాలు, గుర్తులు, హద్దులు ఉంటాయి. కానీ ఎలాంటి కల్మషం లేని ప్రేమలో దైవత్వం ఉంటుంది. చేతులు జోడించి ప్రార్థించే పెదవుల్లో, అడిగే కోరికల్లో స్వార్థం ఉంటుంది. కానీ స్వచ్ఛమైన ప్రేమలో నిజం ఉంటుంది. చిన్నప్పుడు పసితనంలో ఉండే నవ్వులో స్వచ్ఛత ఉంటుంది. అంతే ప్రేమ ఇద్దరి మధ్యలో ఉంటే అది స్వచ్ఛమైన ప్రేమ. నిస్వార్థపు ప్రేమలో ఏది ఆశించరు, ఏది ప్రేమించిన వారి దగ్గర కోరుకోరు. గతంతో సంబంధం ఉండదు, లోపంలో కూడా అందాన్ని వెతుకుతారు. ప్రేమ ఇద్దరి మధ్య కాడి లాంటిది. ఏ ఒక్కరి నుంచి ఎలాంటి తప్పు జరిగినా భేదాలు వస్తాయి, ఒకరినొకరు ఎంచుకుంటారు. కానీ స్వార్థం లేని ప్రేమలో తప్పులు, పొరపాట్లు ఏవి చూడరు, అర్థం చేసుకుంటారు. ప్రేమలో ఏ కోణం లేనప్పుడు మీరు ప్రేమించిన వారికి మీ ప్రేమను చెప్పాల్సిన పని లేదు. మీకున్న ఇష్టాన్ని చూపించాల్సిన పని కూడా లేదు. ఒక మనిషిని గౌరవించడం వేరు, అభిమానించడం వేరు. స్వార్థం లేని ప్రేమ మనసులోనే ఉంటుంది. దేవుణ్ణి ప్రార్థిస్తాం, కానీ కల్మషం లేని ప్రేమలో ఆరాధిస్తారు. ఒక మనిషిలో అందం, డబ్బు, ఉద్యోగం లేకపోతే ఇంకేదో ఆశించే ప్రేమలో స్వార్థం ఉంటుంది. కానీ ఒక మనిషి స్థాయి కానీ, అందం కానీ ఎలాంటి స్వార్థంతో కూడినవి ఆశించకుండా వాళ్ళని, వారి వ్యక్తిత్వాన్ని గుర్తించి ప్రేమిస్తే ఆ ప్రేమ కల్మషం లేని ప్రేమ. ఒక బంధం ఒక చిన్న పరిచయంతో మొదలవుతుంది. ప్రేమ పుట్టిన చోట పదాలతో సంబంధం లేదు. చూపులు మాట్లాడతాయి, భావాలు ఎన్నో అర్థాన్ని ఇస్తాయి. రూపానికి ఉన్న అందాన్ని ఇష్టపడి దేహానికి ఉన్న లోపాన్ని అసహించుకునే రోజులు ఇవి. బంధానికి తొలిమెట్టు ప్రేమ అయితే చివరి మెట్టు అహంకారం. అన్టెయింటెడ్ లవ్లో ఎలాంటి హద్దులు, అవధులు ఉండవు. పరిస్థితులు ఎలా ఉన్నా ఇద్దరి మధ్య అభిప్రాయాలు మారవు. సముద్రంలో కెరటాలు మాత్రమే ఎగిరిపడతాయి, కానీ సముద్రం కదలకుండా అలానే ఉంటుంది. కాలం మారినా నీ ప్రేమలో ఎలాంటి మార్పు లేనప్పుడు అది కల్మషం లేని ప్రేమ. ఈ అన్టెయింటెడ్ లవ్లో దూషించుకోవడాలు, ప్రేమించిన వారి మీద అడగడాలు ఏవి ఉండవు. ఏ కులం వల్ల, ఎలాంటి మతాల వల్ల ప్రేమకి ఎలాంటి హాని జరగనిదే నిర్మలమైన ప్రేమ. ప్రేమకి అర్హతతో సంబంధం లేదు, కానీ బంధానికి బాధ్యతలతో సంబంధం ఉంటుంది. మనసులో ఆకాశం అంత ప్రేమను దాచుకొని ప్రేమించిన మనిషిని ప్రతి అడుగులో గౌరవిస్తూ అర్థం చేసుకోవడంలో ఒక నిజం ఉంటుంది. స్వార్థంతో నిండిన ప్రేమలో ఎన్నో అబద్ధాలు, ఎన్నో రంగులు, లేనిపోని ముచ్చట్లు, ముసుగులు అన్నీ ఉంటాయి. కానీ నిర్మలమైన ప్రేమలో భాషతో సంబంధం లేదు, ఏ విషయానికి సమాధానం చెప్పాల్సిన పని లేదు. మాటలో మార్పు ఉండదు, అడుగులో అనర్థాలు ఉండవు. ఒక్క మాటలో చెప్పాలంటే, ప్రేమ శాపం అయినప్పుడు ఆ శాపాన్ని కూడా వరంలా భావించినప్పుడే నీది నిజమైన ప్రేమ. కలిసి బ్రతికితే, కలిసి కాపురం చేస్తేనే అది ప్రేమ కాదు. నీ దూరం బాహ్యంగా ఉన్నా మనసుకు మాత్రం చాలా దగ్గరగా ఉండాలి. నిర్మలమైన ప్రేమ వెలకట్టలేం. ఏది ఆశించకుండా, ఎలాంటి స్వార్థం లేని పవిత్రమైన ప్రేమే అన్టెయింటెడ్ లవ్. దైవం కంటే చాలా గొప్పది మనసు పెట్టి చూడగలిగితే.